حولي الرمال تلفني. ދުނިޔޭގެ ޙަޔާތާ އިންސާނާ ވަކިވުމަށްފަހު ބަރްޒަޚްގެ ޙަޔާތާ ކުރިމަތިލާން ޖެހޭނެ. ކަށްވަޅުގަ އިންސާނާ ފިއްތާލެވުމަށްފަހު ކަށްވަޅުގެ ފިތުނަޔާ ކުރިމަތިލާން ޖެހޭނެ. واللحد يحكي ظلمة فيها ابتلائي. އެހެންވެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ކަށްވަޅުގެ ފިތުނައިގެ ވާހަކަ ވަނީ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، إن العبد إذا وضع في قبره، ހަމަކަށަވަރުން މަރުވެފައިވާ އިންސާނާ ވަޅުލެވޭ ހިނދު، وتولى عنه أصحابه، އަދި އޭނާގެ ގާތްތިމާގެ މީހުންނާ ރައްޓެހިން އޭނާ ދޫކޮށް ދާ ހިނދު، إنه ليسمع قرع نعالهم، އެބައިމީހުންގެ ފައިވާނުގެ ފިޔަވަޅުތަކުގެ އަޑުވެސް އޭނާއަށް އިވޭނެ. يأتيه ملكان، އަދި އެ އެކަނިވެރިކަމާ ބިރުވެރިކަމުން ފުރިގެންވާ ދަނޑިވަޅުގަ އޭނާގެ ގާތަށް ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާނެ. ބައެއް ޙަދީޘްތަކުގަ އެ ދެ މަލާއިކަތް ބޭކަލުންގެ ނަންފުޅުވެސް އައިސްފައިވޭ. يقال لأحدهما المنكر وللآخر النكير. އެތަނުން އެއްބޭކަލަކަށް ކިޔަނީ މުންކަރޭ، އަދި އަނެއްބޭކަލަކަށް ކިޔަނީ ނަކީރޭ. އާދެ، އެ ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގަތުމަށްފަހު އޭނާ ސުވާލު ކުރާނެ. އެ ދެ މަލާއިކަތް ބޭކަލުން އޭނާއާ ދިމާލަށް ހަޅޭލަވާ، އަދި އޭނާ ބިރުން ފިއްކަނޑައިގެން ދާވަރު ކޮށްލާނެ. އެ ދެ ބޭކަލުންގެ މުޢާމަލާތަކީ އެއްވެސް ވަރަކަށް ރަޙްމަތްތެރި، އޯގާތެރި ގޮތެއްގަ ކުރެވޭނެ މުޢާމަލާތެއް ނޫން. އެ ދެ ބޭކަލުންނަކީ ވަރަށް ވަރުގަދަ އަދި އެހާމެ ހަރުކަށި ބައެއް. އެ ދެ ބޭކަލުން އިންސާނާގެ ކިބައިން ބޭނުންވަނީ ވަގުތުން ދޭ ސީދާ ޖަވާބެއް. އާދެ، ތިބާއަކީ މުއުމިނަކަށް ވިޔަސް ނުވަތަ މުއުމިނަކަށް ނުވިޔަސް، އެ ދެ މަލާއިކަތް ބޭކަލުން ތިބާއާ މުޢާމަލާތު ކުރާނީ މިދެންނެވި ފަދައިން. އެގޮތުން އެ ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގަތުމަށްފަހު ތިން ސުވާލެއް ކުރާނެ. من ربك؟ ތިބާގެ ރައްބަކީ ކާކުހޭ؟ ما دينك؟ އަދި ތިބާގެ ދީނަކީ ކޮބާހޭ؟ من نبيك؟ އަދި ތިބާގެ ނަބިއްޔަކީ ކާކުހޭ؟ އާދެ، އެންމެ ތިން ސުވާލު. މިއީ ކަށްވަޅުގަ ކުރިމަތިލާން އޮތް އިމްތިޙާނަކީ. އަޅުގަނޑުމެން ތައްޔާރުވާންޖެހޭ ޓެސްޓަކީ މީ. އަދި މި އިމްތިޙާނުގަ އޮންނަނީ އެންމެ ތިން ސުވާލުކަން އަޅުގަނޑުމެންނަށް ޔަޤީން. އަޅުގަނޑުމެންނަކީ އަހަރުތަކެއް ވަންދެން އިމްތިޙާނުތަކަށް ތައްޔާރުވާ ބައެއް. އަޅުގަނޑުމެންގެ ދަރިވަރުން އޯލެވެލް އިމްތިޙާނަށް ތައްޔާރުވުމަށްޓަކާ އެތައް އަހަރުތަކެއް ހޭދަކުރޭ. އަދި އެ އިމްތިޙާނުގެ ނަތީޖާ ރަނގަޅުކުރުމަށްޓަކާ ބެލެނިވެރިން ވެސް އަގު ބޮޑެތި ޓިއުޝަންތަކަށް ދަރިވަރުން ފޮނުވާ. އަދި އެ އިމްތިޙާނަށް ތައްޔާރުވުމަށްޓަކާ އެތައް ވަގުތަކާ ފައިސާއެއް ހޭދަކޮށް، އެތައް ގުރުބާނީތަކެއްވާއިރު ސުވާލަކީ، އަޅުގަނޑުމެން އެންމެން ވެސް އެއްވެސް ޝައްކަކާ ނުލާ ކުރިމަތިލާން އޮތް ކަށްވަޅުގެ މި އިމްތިޙާނަށް ތައްޔާރުވުމަށްޓަކާ ކިހާވަރެއްގެ ވަގުތެއްތޯ ހޭދަކުރީ؟ ކިހާވަރަކަށްތޯ އަޅުގަނޑުމެން ތައްޔާރުވީ؟ އަދި މި އިމްތިޙާނުން ފާސްވުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ޤުރުބާންކުރީ؟ އާދެ، އަޅުގަނޑުމެންނަށް މި އިމްތިޙާނުގެ ސުވާލުތައް އެނގޭ، އަދި އަޅުގަނޑުމެންނަށް ޖަވާބުތައް ވެސް ވަރަށް ފަސޭހައިން ދަސްކޮށްލެވިދާނެ. އެހެނެއްކަމަކު، އެ ޖަވާބުތަކާ އެއްގޮތަށް ދުނިޔެމަތީގަ ޢަމަލުކުރި މީހަކަށް ނޫނީ، އެ ބިރުވެރިކަމުން ފުރިގެންވާ ދަނޑިވަޅުގަ ޖަވާބެއް ނުދެވޭނެ. ނަކީރާ މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން ކުރައްވާނީ ވަރަށް ހަރުކަށިކަމާއެކު ސީދާ ސީދަލަށް ކުރެވޭ ތިން ސުވާލު. އަދި އެ ދެ ބޭކަލުން ބޭނުންފުޅުވަނީ ވެސް ވަރަށް ޔަޤީންކަމާއެކު ވަގުތުން ދެވޭ ސީދާ ރަނގަޅު ޖަވާބުތަކެއް. އެ ދެ މަލާއިކަތް ބޭކަލުންގެ ބިރުވެރިކަމާ މުޢާމަލާތުގަ ހަރުކަށިކަން ފެނި، އެ ސުވާލުތަކުގެ ޖަވާބު ދަސްކޮށްފައިވާ މީހާ ވެސް ޖަވާބުތައް ހަނދާންނެތެން މެދުވެރިވޭ. އާދެ، އެ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނު އަޅާޔަށް ސާބިތުކަން ދެއްވާ، އެ ޖަވާބުތައް ދިނުމުގެ ތައުފީޤު ދެއްވަނީ. މިކަން ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. އީމާންވީ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަމާއެކު ބަސް ބުނުމުގެ ތައުފީޤު ދުނިޔެ އަދި އާޚިރަތުގައިވެސް ދެއްވައޭ. އެހެންކަމުން މި ސުވާލުތައް މުއުމިނު އަޅާ ކުރައްވަމުން އޭނާ ވަރަށް ސާބިތުކަމާއެކު ބުނާނެ، އަހަރެންގެ ރައްބަކީ ﷲ އޭ، އަދި އަހަރެންގެ ދީނަކީ އިސްލާމް ދީނޭ، އަދި އަހަރެންގެ ނަބިއްޔަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ. އާދެ، ދެން އެއަށްފަހު އުޑުން ގޮވާލެވޭ އަޑު އިވޭނެ، ތިމަން އިލާހުގެ އަޅާ އެ ހަދަނީ ތެދޭ. އާދެ، މުއުމިން އަޅާޔާ ކުރެވޭ ސުވާލުތަކަށް އޭނާ ސާބިތުކަމާއެކު ޖަވާބު ދިނުމުން އޭނާ އެވަނީ އެ އިމްތިޙާނުން ފާސްވެފަ. ހިސާބުން އޭނާގެ ކަށްވަޅަކީ ތަނަވަސް އަލި ތަނެއްކަމުގަ ލެއްވިގެންދާނެ. އާދެ، ދެން ކާފަރުންނާ އަދި ބޭރުފުށުން އިސްލާމްކަން ދައްކާގެން އުޅުނު މުނާފިޤުންނަށް ވާނީ ކިހިނެއްތޯ؟ މަލާއިކަތް ބޭކަލުން އެބައިމީހުންނާވެސް ތިން ސުވާލު ކުރައްވާނެ. من ربك؟ ތިބާގެ ރައްބަކީ ކާކުހޭ؟ ما دينك؟ އަދި ތިބާގެ ދީނަކީ ކޮބާހޭ؟ من نبيك؟ އަދި ތިބާގެ ނަބިއްޔަކީ ކާކުހޭ؟ އެގޮތުން ތިބާގެ ނަބިއްޔަކީ ކާކުހޭ ސުވާލު ކުރެވުމުން އެބައިމީހުން ބުނާނެ، ކާކު ހެއްޔޭ؟ ކޮން އެއްޗެއް ހެއްޔޭ؟ سمعت الناس يقولون فقلت مثله لا أدري. މީހުން އެހެން ކިޔާ އަޑު އަހަރެން އެހީމޭ، އަދި އަހަރެން ވެސް އެހެން ކީމޭ، އަހަރެންނަކަށް ނޭނގޭ. އާދެ، އޭނާ ބުނަމުން އެދަނީ އޭނާއަށް އަޑު އިވުނު ވާހަކަތައް. އަހަރެންނަކަށް ނޭނގޭ. އެހެނެއްކަމަކު މީސްތަކުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން މިފަދަ ވާހަކަތަކެއް ދައްކާ އަޑު އަހަރެން އެހީމޭ. އެކަލޭގެފާނާމެދު އަބޫ ޖަހުލު މިހެން ބުނި އަޑު އަހަރެން އެހީމޭ. އެކަލޭގެފާނާ ބެހޭގޮތުން މިހެން އޮއްވާ ކޮންމެސް ފޭސްބުކް ޕޭޖަކުން ދުށީމޭ. ކޮންމެސް މީހަކު އެކަލޭގެފާނާ ބެހޭގޮތުން މިހެން ކޮށްފާ އެއް ޓުވީޓެއް ކީމޭ. ސޯޝަލް މީޑިއާގަ އެކަލޭގެފާނާ ބެހޭގޮތުން މިހެން އެއް ޕޯސްޓެއް ދައުރުވަމުން ދާތީ ފެނުނޭ. އަދި އޭތި ޝެއާ ކުރީމޭ. އަދި އޭއްޗިހިގާ ވާފަދައިން އަހަރެން ވެސް ބުނެ އުޅުނީމޭ. فيقولان قد كنا نعلم أنك تقول ذلك. އާދެ، އެ ދެ މަލާއިކަތް ބޭކަލުން ވިދާޅުވާނެ، ތިމަން ބޭކަލުންނަށް އެނގެޔޭ ކަލޭ ދުނިޔެމަތީގާ އެފަދައިން ބުނެ އުޅުނުކަން. އާދެ، އެ ދެ މަލާއިކަތް ބޭކަލުން އަޑުއައްސަވަން ބޭނުންވަނީ އެފަދަ ޖަވާބުތަކެއް ނޫން. އެ ބޭކަލުން އަޑުއައްސަވަން ބޭނުންވަނީ، ޔަޤީންކަމާ ސާބިތުކަމާއެކު، އަހަރެންގެ ނަބިއްޔަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ ބުނާ އަޑު. އާދެ، އެއަށްފަހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކާފަރުންނާ އަދި މުނާފިޤުންނަށް ވާނެގޮތް ބަޔާން ކުރައްވަމުން ޙަދީޘް ކުރައްވަނީ، فيقال للأرض التئمي عليه. ދެން އެއަށްފަހު ބިމަށް އަމުރު ކުރެވޭނެ އޭނާ ފިއްތާލުމަށް. فتلتئم عليه فتختلف فيها أضلاعه. އެހިނދު ބިންގަނޑު އޭނާ ފިއްތާލާނެ. އަދި އެ ފިއްތާލުމުގެ ވަރުގަދަކަމުގެ ސަބަބުން އޭނާގެ މޭ ކަށިތައް އެއްކަށިގަނޑު އަނެއްކަށިގަނޑުގެ ތެރެއަށް ވަދެގެން ދާނެ. فلا يزال فيها معذبا حتى يبعثه الله من مضجعه ذلك. އަދި އޭނާ އެތާގާ ޢަޛާބު ލިބި ލިބި ހުންނާނެ، ޤިޔާމަތް ޤާއިމްވެ، އޭނާ އެތަނުން އަލުން ދިރުއްވެންދެން. އާދެ، ކަށްވަޅުގެ ފިތުނައަކީ މިފަދަ ނުރައްކާތެރި ބިރުވެރި ކަމަކަށްވާއިރު، އެއްވެސް މީހަކު މި ފިތުނައިން ސަލާމަތްވާނެތޯ؟ އާދެ، އެއްދުވަހެއްގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މީހަކު އައިސް ސުވާލު ކުރިއޭ، يا رسول الله، ما بال المؤمنين يفتنون في قبورهم إلا الشهيد؟ އޭ ﷲގެ ރަސޫލާއޭ، ކީއްވެގެންތޯއޭ ކަށްވަޅުގެ ފިތުނާ ކުރިމަތިލާންޖެހޭ މުއުމިނުންގެ ތެރެއިން ޝަހީދުން އިސްތިސްނާވަނީ؟ އެހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ، كفى ببارقة السيوف على رأسه فتنة. އެބައިމީހުންގެ ބޯމަތިން ކަނޑިތަކުގެ ވިދުވަރުތައް ދިޔުން އެއީ ފިތުނައެއްކަމުގަ އެބައިމީހުންނަށް ފުދޭ. އާދެ، އެހެންކަމުން ޝަހީދުންނަކީ ކަށްވަޅުގެ ފިތުނައިން އެކީ އެކައްޗަކަށް ސަލާމަތްވެގެންވާ ބައެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އަދި އެއަށްފަހުގާ މުއުމިނުންގެ ތެރެއިން އެމީހެއްގެ ރައްބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ދަނެގެން އޮންނަ، އެމީހެއްގެ ދީނަކީ އިސްލާމް ދީންކަން ދަނެގެން އޮންނަ، އަދި އެމީހެއްގެ ނަބިއްޔަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކަން ދަނެގެން އުޅުނު މީހުން މި ފިތުނައާ ކުރިމަތިލާން ޖެހުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ސާބިތު ކުރައްވާ، މި އިމްތިޙާނުން ކާމިޔާބުވުމުގެ ތައުފީޤު އެބައިމީހުންނަށް ދެއްވާނެ. هذه نهاية حالي، فرشي التراب.